เดี๋ยวเพื่อบ่เป็นการเสียเวลาเนาะ ก่อนที่จะรอความพร้อม เดี๋ยวอาจารย์ก็จะได้อนุโมทนาคาถานะ เป็นการพูด เป็นการบรรยายนะ เกี่ยวกับธรรมะเล็กๆ น้อยๆ นะ เพื่อกระตุ้นให้พวกเฮาได้เกิดสตินะ เกิดปัญญานะ เกิดความเข้าใจนะ ในหลักธรรมคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านะ บางคนก็มองว่าธรรมะคือหยังนะ บางคนก็คิดว่าธรรมะเนี่ยคือสิ่งศักดิ์สิทธิ์ เป็นคัมภีร์ เป็นตัวอักษร แต่ในความเป็นจริงแล้วมันบ่แม่น ธรรมะก็คือสิ่งที่มันปรากฏเกิดขึ้นตามธรรมชาติของเขา ผู้ที่เข้าใจธรรมชาติ บ่ว่าจะเป็นความแก่ ความเจ็บ ความตาย สิ่งนี้เขาเรียกว่าธรรมะนะ ธรรมชาติธรรมดาที่จะเกิดขึ้นกับพวกเรานะ เหมือนกับเฮาต้องแก่ เฮาต้องเจ็บ เฮาต้องตายเนี่ย มันเป็นธรรมะ แล้วเฮาเข้าใจธรรมชาติตรงนี้บ่ล่ะ คนที่บ่เข้าใจธรรมชาติตรงเนี้ยนะ ก็จะมีการต่อต้าน เช่น ฉันบ่อยากแก่ ฉันบ่อยากเจ็บ ฉันบ่อยากตาย สาเหตุที่ต่อต้าน บ่อยากแก่ บ่อยากเจ็บ บ่อยากตาย ก็เพราะว่าบ่รู้ความจริงนะ โยมคิดว่าความตายดีบ่นะ ดีบ่นะ การตายนี่ดีบ่ สัตว์โลกนะ ผู้ที่บ่เข้าใจในหลักธรรมคำสั่งสอนของพระพุทธเจ้าเนี่ย ก็จะบอกว่ามันบ่ดีนะ ผู้ใดอยากตาย บ่มีดอกนะ เขาว่าเป็นหยังคือบ่อยากตาย เอ้า เพราะว่าเขาบ่รู้ว่าตายแล้วจะไปไหนไง แต่สำหรับคนที่เขาศรัทธาในพระศาสนา เขารู้จักทางที่จะไป เช่น ทางสวรรค์ ทางพรหม ทางนิพพานเนี่ย ถามว่าเขาตายแล้ว เขาไปเปลี่ยนร่างได้อัตภาพที่มันเป็นร่างกายทิพย์ บ่ต้องลำบากในการเลี้ยงปากเลี้ยงท้อง บ่ต้องลำบากในการขนขวายได้หาอาหาร หาสถานที่อยู่จั่งซี้ ถามว่าเขาตายแล้วเขาไปเกิดเป็นเทวดาจั่งซี้ เขาจะกลัวความตายบ่ล่ะ เปล่าเลย คนที่ปฏิบัติธรรม คนที่ให้ทาน มีการรักษาศีล มีการภาวนา ในหลักธรรมคำสั่งสอนของพระพุทธเจ้าเนี่ยนะ จึงบ่เกรงกลัวต่อความตาย สังเกตดูนะ เพิ่นบ่กลัวความตาย เพราะว่าหยัง เพราะว่าเพิ่นมีความศรัทธานะ มีความเชื่อ เชื่อในสิ่งที่องค์สมเด็จพระสัมมาสัมพุทธเจ้าทรงบอกไว้ให้นะ พระองค์บอกว่าเนี่ย ผู้ที่ทำดีนะ ผู้ที่ทำดี ตั้งอยู่ในศีล ตั้งอยู่ในทาน ตั้งอยู่ในการภาวนาน่ะ ศีลทานภาวนานั่นแหละ ย่อมเป็นที่พึ่ง ย่อมเป็นที่ให้ความอบอุ่น ให้ความสบายใจแก่ผู้ที่ปฏิบัติ มันเป็นคำถามง่ายๆ อาจารย์ถามโยมว่า เมื่อโยมได้รู้ความหมายตรงนี้แล้ว โยมมองธรรมะที่พระเจ้าสอนว่าจั่งใด อ้าว อาจารย์ถามโยมว่า ถ้าโยมตายแล้วโยมจะไปไหน โยมตอบอาตมาได้บ่นะ คนที่บ่รู้ธรรมะของพระพุทธเจ้าเนี่ย ก็จะตอบอาตมาบ่ได้ ตายแล้วไปไหน โยมก็จะตอบว่าตายแล้วก็บ่รู้ บ่รู้ว่าจะไปไหน แต่ในความเป็นจริงแล้วเนี่ย โยมสามารถที่จะรู้ได้เลย รู้ได้ว่าถ้าเฮาตายแล้วเฮาจะไปตรงไหนได้ เช่น ถ้าโยมอยากไปเกิดเป็นพรหม เพื่อไปเกิดเป็นพระพรหมจั่งซี้ องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์ก็บอกว่า ผู้ที่ต้องการไปเกิดเป็นพระพรหมเนี่ย ควรฝึกจิตแบบใด เช่น ฝึกจิตให้มันมีความสงบ ฝึกจิตให้มันมีความสบายใจนะ จิตที่มันตั้งมั่นขึ้นมานะ อยู่ในอารมณ์ของฌาน เมื่อฝึกจิตในลักษณะนี้ปุ๊บ จิตมันก็จะนำไปเกิด ไปเกิดในสถานที่เรียกว่าพรหม แต่ถ้าเกิดต้องการไปเกิดในสุคติล่ะ ไปเกิดในสุคติโลกสวรรค์เนี่ย ก็จะเป็นเรื่องของความสุข เห็นบ่นะ ผู้ที่เขาใกล้จะตายเนี่ย เขาจะเลือกเอาเลยว่าเขาอยากไปเกิดตรงไหน สังเกตดูนะ คนที่รู้ทางที่จะไป กับคนที่บ่รู้ทางเนี่ยมันต่างกัน อย่าคิดว่าเฮาจะบ่ตายเด้ เฮาจะต้องตายนะ บางคนได้ยินคำว่าตายเนี่ยก็เกิดความกลัวแล้ว แต่มันคือสัจธรรมความจริง มันคือความจริงที่ว่าเฮาทุกคนจะต้องเผชิญกับสิ่งเหล่านี้ แล้วคนที่เขามองเห็นภาพออกว่าจั่งใดก็ต้องตายอยู่แล้ว คันซั้นก็หาวิธีการที่จะรับมือกับความตายเนี่ย หาวิธีการที่จะรับมือกับความตายจั่งใด อาจารย์นึงบอกว่าเนี่ย คนที่เห็นธรรมชาติตามความเป็นจริงเนี่ย เขาจะหาวิธีการรับมือด้วยการเพิ่มพูนเสบียงบุญ เพิ่มพูนความสบายใจด้วยการให้ทาน ด้วยการรักษาศีล เมื่อเขาตายไปแล้ว เขาสามารถที่จะไปเกิดในสุคติโลกสวรรค์ของเขาได้ ตามอำนาจของความเชื่อ ตามอำนาจของแรงจิตของเขาที่มันมีศรัทธาต่อพระศาสนา เห็นบ่ เพราะฉะนั้นแล้วบุคคลใดก็ตามที่รู้จักทางนะ ทางที่จะไปเนี่ย เขาจึงเลือกทางที่จะไปได้นะ ส่วนคนที่บ่สามารถเข้าถึงหลักธรรมคำสั่งสอนของพระพุทธเจ้าได้เนี่ย ก็จะบ่รู้ทางไป เมื่อตายไปแล้วก็เลยปล่อยให้จิตเนี่ยไปตามอารมณ์นะ ไปตามอารมณ์ ตายในขณะนั้นก็จิตมันก็ล่องลอยไป มันไปยึดสิ่งใด ไปเสพสิ่งใด มันก็ไปตามสิ่งนั้น คนเฮาตายแล้วบ่รู้จักบังคับจิตตัวเองให้ไปสู่ที่สูงได้ เมื่อบ่รู้จักบังคับจิตไปสู่ที่สูง จิตมันก็ตกต่ำลงมา เหมือนกับน้ำ โยมเห็นน้ำที่มันฝนตกลงบ่ เนี่ยมันย้อยลงใส่คาน เห็นบ่ เนี่ย ฝนมันตกลงปุ๊บ มันก็ตกลงไปสู่ที่ต่ำ เป็นหยังคือเป็นจั่งซั้นนะ คำตอบก็คือว่าจิตของคนเฮาเนี่ย ถ้ามันบ่เข้าใจในสภาวะเรื่องเนี้ย ในเรื่องสภาวะที่อาจารย์พูดไปเนี่ย บ่รู้จักบังคับจิต มันจะไปอบายภูมิโยมแม่ มันจะไปอบายภูมิเป็นหยังแน่ ส่วนมากจะไปเกิดเป็นสัตว์เดรัจฉาน ด้วยอำนาจของโมหะ ด้วยอำนาจของความหลง หลงเมื่อใดเป็นสัตว์เดรัจฉานตอนนั้น ส่วนจิตที่มันแข็งกระด้างมากๆ ปุ๊บ ตายไปแล้วเนี่ย มันก็จะไปเกิดเป็นเปรต เป็นอสุรกาย ด้วยหยัง ด้วยอำนาจของความบ่รู้ธรรมะ ด้วยอำนาจของจิตที่มันเร่าร้อนพวกเนี้ยนะ ไปเกิดเป็นสัตว์นรกนะ ไปเกิดเป็นอสุรกายที่ชอบเบียดเบียนนะ การกระทำสิ่งเหล่านี้นะ มันมาด้วยจากสมุทัยคือความบ่รู้ ส่วนผู้ที่รู้แล้วเนี่ยนะ เขาก็จะเลือกคอนโทรลเอาว่าเฮ็ดจั่งใดมันจะมีความสุข ความเจริญที่มันยั่งยืน เมื่อกี้เนี่ยอาจารย์พาสวดมนต์ทำวัตรเช้า โยมเห็นบ่ เห็นบทสวดมนต์ทำวัตรอันกรวดน้ำแปลบ่ นะ สัพพปฏิทานะ เป็นคาถา เป็นคาถาที่บอกในเรื่องของการให้ส่วนบุญ การแบ่งส่วนบุญนะ เมื่อมันมีการให้ส่วนบุญ การแบ่งส่วนบุญ ผลบุญ ที่มันจะนำเฮาไปเกิดเนี่ย มันก็มีเป็นสัดเป็นส่วนอยู่นะ ตั้งใจฟังดีๆนะ เป็นหยังเฮาคือมีการกรวดน้ำเนี่ย เตรียมน้ำมาหยาดเพื่อหยัง หยาดเพื่อจะแบ่งส่วนบุญสำหรับคนที่บ่สามารถเอาบุญได้อีกแล้วในโลกมนุษย์เนี่ย ต้องอาศัยบุคคลอื่นเขานะ เหมือนกับบทสวดน้ำ 43 เนี่ย เห็นบ่ ที่เพิ่นบอกว่าสัตว์ทั้งหลายตั้งอยู่ในโลก อยู่ในภูมิทั้งสาม อยู่ในกำเนิดทั้งสี่ มีขันธ์ห้าขันธ์ มีขันธ์ขันธ์เดียว มีขันธ์สี่ขันธ์ กำลังท่องเที่ยวอยู่ในภพน้อยภพใหญ่ก็ดี โยมเข้าใจคำว่ามีขันธ์ห้าขันธ์ มีขันธ์ขันธ์เดียวบ่ล่ะ ฮะ เข้าใจบ่โยมแม่ อีหยังมีขันธ์ห้าขันธ์ คนที่มีรูปร่างกาย มีขันธ์ทั้งห้าเนี่ย นะ มีขันธ์ทั้งห้าเนี่ย เขาเรียกว่ามนุษย์ เทวดาก็มีห้าขันธ์นะ ส่วนคนที่มีขันธ์สี่ขันธ์น่ะ ก็คือพวกพรหมนะ พวกพรหมเนี่ยก็ยังมีสี่ขันธ์อยู่นะ บางพรหมบางโลกก็ยังมีห้าขันธ์ มีรูปร่างกาย มีความรู้สึก ส่วนคนที่มีขันธ์ขันธ์เดียวก็คือคนที่ไปเกิดอยู่ใน เขาเรียกว่าหยังล่ะ ชั้นของพรหม อรูปพรหม พวกนี้จะมีขันธ์แค่ขันธ์เดียวเท่านั้นนะ จ่อสิเข้านิพพานแล้วนะ ส่วนอีกพรหมชนิดหนึ่งเนี่ย มันจะมีแค่สี่ขันธ์เท่านั้น เพราะฉะนั้นแล้ว ภพภูมิต่างๆเนี่ยมันมาได้จั่งใด มันมาได้ตั้งแต่ตอนเป็นคน เข้าใจบ่ ฟังให้ฟังเนี่ยบ่แม่นว่าฟังเล่นๆเด้ ให้นึกภาพตามเจ้าของว่าถ้าเจ้าของตายไปแล้ว อยากไปเกิดเป็นหยัง อยากไปเกิดเป็นเทวดา อยากไปเกิดเป็นพรหม ส่วนคนที่เขาไปเกิดเป็นเทวดาได้ เขาก็มาจากโลกมนุษย์นี่ล่ะ เขาบ่ได้มาจากภพภูมิของสัตว์เดรัจฉานเด้ เขามาจากโลกมนุษย์ที่ว่าเขาเข้าใจทางพระพุทธเจ้า เช่น ถ้าเฮาให้ทาน เฮารักษาศีล เฮาจะได้สวรรค์ แต่เฮาบ่ต้องการสวรรค์ เฮาต้องการความสุขที่มันยืนยาวนานกว่านั้น ก็คือฝึกสมาธิ ฝึกการทำจิตให้มันสงบ เมื่อเฮาฝึกในลักษณะเนี่ย จิตตรงเนี้ย มันจะนำเฮาไปเกิดอยู่ในสถานที่อื่น อาจารย์จึงพูดอยู่เสมอว่า คนใดที่ศึกษาธรรมะ ศึกษาเกี่ยวกับแนวทางของการประพฤติปฏิบัติ ตามหลักธรรมคำสั่งสอนของพระพุทธเจ้าเนี่ย มันจะเป็นประโยชน์สูงสุดแก่บุคคลนั้น เหมือนกับคุณแม่ คุณแม่หยัง คุณแม่ปัทมาบ่ เออ นะ คุณแม่ปัทมา นะ ได้นำ นะ ญาติโยม นะ จำชื่อบ่ได้ กับคุณแม่หยังนะ นั่งอยู่ข้างๆ เนี่ย คุณแม่เนี่ย ฮะ บ่ได้ยิน คุณแม่เทียน คุณแม่หยังเนี่ย เออ คุณแม่เทียน คุณแม่จำปา อาจารย์จำตาหน้าได้ เออ ว่าสิติดอยู่เนี่ย คุณแม่เทียน คุณแม่จำปาเนี่ย นะ ได้มาร่วมบริจาค บ่ว่าจะเป็นบริจาคปัจจัยร่วมสร้างถนน ถนนยังบ่ได้ทำเด้อ ฝนตก ต้องรอให้ฝนมันเบาซะก่อนเด้อ เฮ็ดช่วงนี้บ่ได้ นะ บางคนสิคิดว่า เอ้า อาจารย์ ข้าน้อยเอาไม้ไผ่มาให้ เป็นหยังคือบ่เฮ็ดให้ข้าน้อย อย่าฟ้าวไปเสพ นะ เดี๋ยวอาจารย์สิพาทำให้เบิ่งอยู่ นะ แต่ประเด็นก็คือว่า เมื่อคุณแม่ปัทมา คุณแม่เทียน คุณแม่จำปาเนี่ย นำปัจจัยไทยทานมาถวายตรงนี้แล้วปุ๊บ ของเนี่ย นะ มันเป็นของของคุณแม่ละ บ่ว่าจะเป็นของคุณพ่อมอ คุณแม่นิดด้วย นะ มันเป็นของของเฮาที่มาร่วมกัน เห็นบ่ ตรงเนี้ย อาจารย์พยายามชี้ให้เห็นนะ เนี่ย ไอ้คนรุ่นใหม่ฟังดีๆ นะ ถึงบ่แม่นของเฮา เช่น เฮาบ่ได้เอาสังฆทาน บ่ได้หยังมาถวาย แต่เมื่อมันมีบริวารมากองอยู่ต่อหน้าพระคุณเจ้าแล้ว ถ้าเฮามีจิตยินดีในทาน ยินดีในการกระทำของคนอื่นปุ๊บ เฮาจะได้ในสิ่งที่คนอื่นเขาทำด้วย สังเกตบ่ บุญที่เกิดจากการยินดี เคยได้ยินคำนี้บ่ ที่เรียกว่าอนุโมทนาไหม เห็นบ่ บุญที่เกิดจากการให้ทาน เรียกว่าปฏิทานะไหม อย่าจำสับสนเด้คุณพ่อมอเอ๋ย มันมีบุญอยู่สองชนิด คนส่วนมากคิดว่า คือมีแต่การให้ การเอาการรับเนี่ยบ่แม่นบุญ อย่าคิดเช่นนั้น บุญมันมีอยู่สองอย่าง เขาเรียกว่าปฏิทานะไหม บุญที่เกิดจากการให้ทาน เนี่ย ญาติโยมมีจิตใจใสศรัทธาอยากจะให้ทานแม่นบ่ล่ะ เนี่ย คุณแม่ก็ได้บักกล้วยมา ผู้นี้ก็ได้ของหวานมา ผู้นี้ได้สังฆทานมา ผู้นี้ได้น้ำเปล่ามา เอามาร่วมกัน มีเจตนาที่จะให้ เขาเรียกว่าปฏิทานะไหม เมื่อบุคคลที่บ่มีกำลังทรัพย์มาก เช่น ยกตัวอย่างเหมือนกับพ่อใหญ่เจิมกับแม่ยายยุ่นจั่งซี้ พ่อใหญ่เจิมกับแม่ยายยุ่นเป็นไผ เป็นโยมพ่อโยมแม่ของพระอาจารย์กึม เพิ่นมาอยู่นำ เพิ่นบ่ได้ไปอยู่บ้าน เพิ่นอยู่แต่วัด เพิ่นบ่ได้ไปซื้อข้าวของมาร่วมอนุโมทนาในทานเพิ่น แต่เพิ่นยินดีในทาน ในขณะที่ชาวบ้านมาให้ปฏิทานะไหม คือให้ส่วนบุญ เมื่อเขามายินดีปุ๊บ พ่อใหญ่เจิมจั่งซี้ แม่ยายยุ่น แม่ยายมุ่นก็ดีจั่งซี้ ยินดีในทานทั้งเบิดเนี่ย บริวารเนี่ยจะเป็นของพวกเธอละนะ แล้วส่วนคนที่มาให้บุญปฏิทานะไหมเนี่ย ถามว่าบุญมันหายบ่ บุญมันจะบ่หาย แต่จะได้บุญเพิ่มขึ้นมาอีก เปรียบเสมือน อ่ะ โยมเห็นหลอดไฟหลอดนี้บ่ ถ้ามันมีหลอดเดียวแหละ แสงสว่างมันมีแค่เนี้ย แต่ถ้าเกิดว่ามันมีสามหลอดล่ะ มีหนึ่ง สอง สามล่ะ แสงสว่างมันเพิ่มขึ้นบ่ เพิ่มขึ้นบ่โยมว่า เพิ่มขึ้น ฉันใดกับฉันเดียวกัน ยิ่งมีคนมายินดีในทาน มาอนุโมทนาสาธุกับเฮามากเท่าใด ก็เปรียบเสมือนแสงสว่างที่มันเพิ่มขึ้นเท่านั้น ก็เหมือนกับญาติโยมอ่ะ เหมือนกับคุณพ่อหมอเนี่ย คุณพ่อหมอ คุณแม่นิดเนี่ย ถ้าจำบ่ผิด คุณพ่อหมอนี่มีลูกชายอยู่แม่นบ่ มีบ่ เออ มีลูกสาวแม่นบ่ แม่นบ่ เออ เหมือนกับคุณพ่อหมอ คุณแม่นิดจั่งซี้ มีลูกชายลูกสาว แต่ลูกชายลูกสาวบ่ได้มาถวายทานอยู่ที่วัด แต่ถ้าเกิดคุณพ่อหมอ คุณแม่นิด มีจิตยินดีอยากจะให้บุญ ส่วนบุญแก่ลูกชายกับลูกสาว คุณพ่อหมอก็โทรไป อ่ะ วันนี้พ่อนะ มาทำบุญอยู่ที่วัดป่า แล้วพระอาจารย์เพิ่นเทศน์ว่าผู้ที่ยินดีในทาน ในบุญในการกระทำความเนี่ยจะได้บุญด้วย ลูกยินดีนำพ่อแหน่ อ่ะ ลูกยินดีนำพ่อนำแม่แหน่ อ่ะ ยินดีด้วยคำว่าจั่งใด สาธุ สาธุ อนุโมทามิ สาธุ สาธุ หมายถึงว่าดีแล้ว ดีแล้วนะ อนุโมทนามินี่ก็คือว่า ยินดีด้วยนะ ยินดีด้วย ขอรับด้วยนะ หมายถึงว่ายินดีเมื่อคนอื่นเขาทำความดี เมื่อเปล่งวาจาในลักษณะนี้ปุ๊บ ลูกที่อยู่ทางเทิงกรุงเทพฯ น่ะ จะได้บุญด้วย เนี่ย คนหนุ่มสาวเหมือนกัน อาจารย์บอกคุณแม่ปัทมา คุณแม่จำปา คุณแม่เทียนจั่งซี้ ต่อให้ลูกสาวน่ะเฮ็ดงานอยู่ต่างประเทศ อยู่เป็นครูอยู่ตรงนั้นสิ ถ้าแม่มาวัดปุ๊บ อ่ะ มื้อนี้แม่มาร่วมบริจาค ร่วมสร้างถนน ถนนที่ทำน่ะ มันบ่แม่นถนนให้รถแล่นอย่างเดียว แต่มันเป็นถนนเพื่อการบำเพ็ญเพียร เช่น พระคุณเจ้าเพิ่นใช้ในการเดินจงกรม ลูกยินดีในทานนำแม่นะ นะ อย่าลืมว่าพระพุทธเจ้า พระสมณโคดมของเฮาเนี่ย เห็นบ่เนี่ย ครั้งหนึ่งเพิ่นเคยเกิดเป็นฤาษีที่มีพระนามว่าสุเมธดาบส ถามว่าเพิ่นเกิดเป็นฤาษี ก่อนที่เพิ่นจะได้รับคำพยากรณ์เนี่ย รู้บ่เพิ่นเฮ็ดอีหยัง เพิ่นทำทางถวายแก่พระพุทธเจ้า เพิ่นทำทางแบบใด เอ้า พระพุทธเจ้าจะเสด็จมาเนี่ย มันเป็นป่า มันรก ชาวบ้านก็เลยมาถางทางออกให้พระพุทธเจ้าเสด็จเดินทางมาโดยสะดวก ฤาษีเห็น ฤาษีเห็นแล้ว ก็เลยเหาะลงมา มาเฮ็ดทางกับพระพุทธเจ้า แล้วเฮ็ดแล้วมันบ่เสร็จ ทางมันบ่เสร็จ เพิ่นเลยนอนเมบให้พุทธเจ้าเหยียบตัวเพิ่นเนี่ยข้ามไปเลย อย่าได้ลุยโคลนตม พระอรหันต์อีก 500 รูป ก็เหยียบสุเมธดาบส เหยียบฤาษีเลยนะ ข้ามไปเลย เหยียบข้ามหัวไปเลยนะ สุดท้ายแล้วพระพุทธเจ้าก็เลยทรงยิ้ม ทรงประสวนออกมาว่า เนี่ยนะ ภายในอนาคตนะ อีก 4 อสงไขยกับอีก 100,000 มหากัปเนี่ย สุเมธดาบสรูปเนี่ย จะได้บรรลุเป็นพระพุทธเจ้าในอนาคต เห็นบ่ อานิสงส์ที่เกิดจากการทำทาน อานิสงส์ที่เกิดจากการให้ส่วนบุญ แบ่งส่วนบุญเนี่ย มันมีอานิสงส์มาก มันมีพลังมาก ทำแล้วนะ มันมีความสบายใจ มันมีความอุ่นใจ เหมือนกับอาจารย์เนี่ย อาจารย์นอนทุกวันเนี่ย อาจารย์บ่ได้นอนอย่างอื่น นึกแต่ว่าถ้าเฮาตายเนี่ย มันจะไปแบบใด นึกถึงแต่ความตายว่า เบื่อแล้ว บ่อยากอยู่โลกนี้แล้ว เห็นบ่ เบื่อบ่ เบื่อบ่โยม เนี่ย คันยังเป็นวัยรุ่นหนุ่มสาวยังบ่เบื่อ อ่ะ ลองเหมือนกับคุณยายดูสิ จะลุกก็โอย จะนั่งก็โอย หาความสุขก็บ่ได้ แข้วเนี่ย ฟันเนี่ยก็หล่อนออกเบิดล่ะ จะกินของที่มันแซ่บๆ เนี่ยก็กินบ่ได้แล้ว ยำนะ หน่อไม้ก็บ่ขาดซุมื้อนี่ แม่นอยู่บ่ ฮะ บางคนแข้วบ่มี ยำแล้วก็ติดแข้ว เออ ยำบ่แหลกจั่งซี้ เนี่ย ฟันมันก็ร่วงเบิดแล้ว จะเฮ็ดจั่งใด อาจารย์จึงมองว่าคนที่เขาเห็นในลักษณะเนี่ย เขาจึงเบื่อหน่ายมากๆ เลย อาจารย์ถึงตั้งเป้าหมายไงคุณแม่ อาจารย์เว้าจริงๆ นะ เนี่ย เดี๋ยวถ่าให้แม่ยายมุ่นมับแมบก่อน แม่ยายมุ่นมับแมบเนี่ย อาจารย์จะเหยียบคันเร่งให้เบิ่งเลย โนสนโนแคร์เลย เดี๋ยวเบิ่งเด้อคุณแม่นิดเด้อ อาจารย์สิได้ตามคำเว้าอาจารย์บ่ คันอาจารย์ได้ลั่นวาจาแล้วอาจารย์เฮ็ดจริงๆ นะ เหมือนกับโยมแม่เนี่ย อาจารย์บอกโยมแม่ว่าโยมแม่นะ อาจารย์บวชแล้วอาจารย์บ่สึกนะ บอกโยมแม่เลย แม่ยายมุ่นเนี่ยมาบวชได้ 3 พรรษามั้ง มาชวนอาจารย์สึก สึกซะไปเอาเมียว่าซั่น เออ ไปสร้างครอบครัวเลี้ยงแม่ซะ พอละละ เอา 3 ปีก็พอละ 3 พรรษาก็พอละ พ่อก็ป่วยตอนนั้น อาจารย์บอกว่าอาจารย์บ่สึกนะ ถึงแม่บ่มีคนเลี้ยง อาจารย์ก็จะเอาแม่มาเลี้ยงอยู่วัด แต่บ่ยอมสึก เพราะว่าอาจารย์ลั่นวาจาแล้วว่าจะตายคาผ้าเหลืองเลยแหละนะ แล้วทีนี้อาจารย์ก็ เมื่อบวชเข้ามาอาจารย์ก็อยู่ให้ครูบาอาจารย์จนครบ 13 ปี เนี่ย จะเข้าปีที่ 14 นะ จะเข้าพรรษาเนี่ย พรรษาสิฮอดเนี่ยก็อีกบ่กี่วันเนี่ย จะเข้าช่วงพรรษา 44 อาจารย์กึมก็จะเข้าพรรษาที่ใด พรรษา 11 เออ 11 อาจารย์ก็เข้ามา 14 ปี แล้วอาจารย์ก็ตั้งเป้าหมายว่า อาจารย์จะอยู่จนฮอด บวชไปฮอดอายุ 60 ถ้าอายุ 60 ปุ๊บเนี่ย พรรษาอาจารย์มันจะอยู่ราวๆ ระหว่าง 37 38 นะ จะอยู่ราวๆ ระหว่าง 30 กว่าๆ นี่แหละ กว่าเท่าใดก็บ่รู้ล่ะ ไล่เบิ่งเอาก็แล้วกันนะ แล้วอาจารย์ก็ตั้งเป้าหมายว่า เมื่ออายุครบ 60 นะ ถ้าแม่ยายมนบ่ตาย แม่ยายมนจะอยู่มีอายุประมาณ 85 ปีนะ ของอาจารย์จะมีอายุราวๆ ระหว่าง 60 ปี เมื่อ 60 ปี อาจารย์จะหยุดสอน สิบ่เทศน์อีกเลยเด้ แม่นิด เจ้าสิมาว่า อาจารย์เทศน์ให้ฟังแหน่ อาจารย์สิบอกว่าพอแล้ว อาจารย์สิปฏิบัติ ถ้าเจ้าอยากได้บุญ เจ้าเอาเสบียงเอาข้าวมา เนี่ย เหมือนกับกูเห็นกุฏิอาจารย์ เห็นบ่ล่ะ อาจารย์ เอากุฏิ เอาข้าวของมาถวาย ก็เขียนใบภาวนาทิ้งไว้เลย เอาข้าวปลาอาหารมาตั้งใส่โต๊ะ อาจารย์จะออกมารับอาหารเท่านั้น รับอาหารแล้วจะเข้าไปอยู่ในกุฏิ ส่วนหน้าที่ต่างๆ เนี่ย สิบ่ยุ่งอีกแล้ว สิปฏิบัติธรรมเป็นฤาษีนะ สิเร่งเข้านิพพาน คือโสตายแล้ว สิบ่ท่าตายตอน 80 เด้ คุณแม่ปัทมา เจ้าจักปีแล้ว ฮะ ฮะ อ้าว 66 เป็นแม่โยม แม่ยายมุ่น แม่ยายมุ่นเท่าใด 65 บ่ 66 เออ เนี่ย เห็นบ่ เนี่ย อาจารย์สิบ่รอเฒ่าส่ำแม่ยายมุ่น แม่ยายปัทมาเด้ 60 ปีเนี่ยอาจารย์หยุดแล้ว สิบ่ท่าให้มันแก่กว่านี้แล้ว สิบ่ท่ารุ่นพ่อใหญ่เจิมเด้ พ่อใหญ่เจิมเนี่ย 80 แล้ว แม่นอยู่บ่ ยังเท่าใด 76 อีก 4 ปีก็จะนะ อาจารย์เนี่ยบ่นะ เนี่ย คุณยาย คุณยายเทียน คุณยายจักปีแล้ว ฮะ 71 เออ มันยังบ่ปานใดนะ แต่อาจารย์สิบ่อยู่ถึงขนาดนั้น แต่สิรีบเร่งปฏิบัติ เพื่อหยัง เพื่อที่จะเข้าถึงพระนิพพานให้เร็วเลย ฌานนี่ต้องมาแล้ว เมื่อวานนี่ผู้ใดฟังเทศน์ตอนเช้า อาจารย์บอกเรื่องของการปฏิบัติของอาจารย์ อาจารย์ปฏิบัติง่ายๆ นะ สามอย่าง เรียกว่าโพชฌงค์เจ็ด ธรรมสามอย่าง ผลอีกสี่อย่างตามมา มีหยังแน่ สติ ธรรมะวิจยะ และก็วิริยะ สามอย่างเนี่ย จัดอยู่ในหลักของโพชฌงค์เจ็ด ปฏิบัติบ่อยๆ มันจะนำเฮาไปสู่นิพพาน ถ้าคนใดฟังโพชฌงค์เจ็ดบ่เข้าใจ ให้ไปฟังหลวงพ่อปราโมทย์ หลวงพ่อปราโมทย์เพิ่นอธิบายคล้ายๆ กันกับว่าให้ตามดูจิต คำว่าตามดูจิตเนี่ย มันจัดอยู่ในหลักของธรรมวิจยะ ตามสอดส่องจิต ตามดูจิต ตามดูอารมณ์ ทำสิ่งใดก็รู้เนื้อรู้ตัวเขาไว้นะ เนี่ย การกระทำในลักษณะเนี่ย เขาเรียกว่าธรรมวิจยะ ตามสอดส่องจิต แล้วก็มีวิริยะ คือความเพียรในการศึกษาตนเอง จะบ่เบิ่งคนอื่นนะ จะบ่ไปสนใจเรื่องนายก เรื่องอันคนตีคนฆ่าผัวเมียเป็นแบบนั้นเนี่ย สิบ่สนใจละนะ เพราะตอนนั้นแม่ใหญ่มุ่นก็คงสิมับแมบไปแล้วล่ะ เออ แม่ใหญ่มุ่นก็คงจะได้กี่แล้ว กี่แล้วอาจารย์ก็สิปิดประตูละ เบิดภาระแล้วนะ รอวันตาย เตรียมตัวตายแล้ว คันแม่นเป็นกบก็คือกบเข้าไงอะ ฮู้จักกบเข้าไงบ่ เออ พ่อหมอนี่คงสิบ่รู้ดอก แม่นิดสิรู้อยู่ รู้จักอยู่บ่กบเข้าไง มันเข้าจั่งใด คือเวลาช่วงที่ว่ามันรู้ว่าฝนจะเบิด มันจะมุดลงไปใต้ดิน มันจะจำศีลนะ บ่แม่นมันอยากจำเด้ มันจำเป็นจะต้องจำ เพราะว่าฝนบ่ตก แดดมันร้อนนะ ถ้ายังอยู่ข้างบนเนี่ย จั่งใดก็ต้องตาย มันจะสร้างโพรงมันขึ้นมา แล้วมันจะปิดประตู ภาวนาตัวเอง รอวันเวลา เฮาก็เหมือนกันแหละ เมื่อรู้ตัวว่าความสุขในเรื่องของทางโลกมันเบิดไปแล้ว เฒ่าแล้วเด้ 60 เนี่ย เบิดกำลังแล้ว สิไปสร้างครอบครัวก็บ่ได้ มันจะรีบเร่งภาวนาในการภาวนาให้ถึงพระนิพพาน เอาให้ถึงในชาตินี้ อาจารย์บอกว่า อย่างน้อยอะ โสดาบันต้องได้ โสดาบันต้องได้นะ และอาจารย์เชื่อว่าได้แน่นอน จั่งใดก็ได้แน่นอน เพราะหยัง เพราะว่าเฮามีครูบาอาจารย์ดี มีหลวงพ่อวีระที่เพิ่นสอนนิพพาน เพิ่นบอกทางนิพพานไว้ แล้วเฮาก็ปฏิบัติ เฮาเห็นแจ้งในสิ่งที่พระเจ้าพยายามสอนไว้ จั่งใดก็ถึง แล้วคนที่มาทำบุญด้วยเนี่ย เขาจะได้บุญเต็มที่เลย ทำหน่อยได้หลาย ทำบุญกับพระที่เพิ่นปฏิบัติจึงได้หลาย อาจารย์ถึงบอกว่าอย่าเบื่อหน่ายนะ เข้ามาหาพระเนี่ย อย่าคิดว่าพระเนี่ยจะเอาแต่เงินนำโยม บ่มี วัดตรงเนี้ยอาจารย์ขอการันตีเลยนะ บ่มีการเรี่ยไร บ่มีการบังคับให้โยมมาบริจาค หรือว่าร่วมทำนั่นทำนี่ แต่ให้ทำด้วยความสมัครใจ พระเพิ่นจะบ่เบียดเบียนโยม ถ้าโยมไปวัดใด แล้วเห็นพระเบียดเบียนโยม ให้พึงสังวรว่าวัดนั่นเนี่ยบ่บริสุทธิ์ เข้าใจบ่ เข้าใจบ่ คุณแม่ปัทมา คุณแม่จำปา เหมือนกับโยมมาวัดเนี่ย พระก็เห็นว่าโยมมีตังค์เนี่ย โอ้ อยากได้เงินนำโยม โอ้ พ่อหมอนี่เป็นเถ้าแก่ เป็นเสี่ยใหญ่เด้ เป็นเจ้าของบริษัท พ่อหมอ บริจาคจัก 10,000 แหน่ เขาซื้อเทียนถวายพระจำพรรษาแหน่ จั่งซี้ พ่อหมอจะรู้สึกจั่งใดล่ะ ฮะ ถึงพ่อหมอจะมีทรัพย์มากก็จริง แต่ทรัพย์นั่นมันบ่ได้ออกจากจิตใจใสศรัทธา แต่มันถืกบังคับ มันถืกการบังคับ มันบ่ได้เกิดส่วนบุญเลย เพราะฉะนั้นแล้ววัดใดที่มีการบังคับ มีการเบียดเบียนเรี่ยไรน่ะ จงเข้าใจว่าเพิ่นบ่ได้ส่งเสริมในลักษณะตามคำสั่งสอนพระพุทธเจ้า พระพุทธเจ้าห้ามเรี่ยไรนะ บอกบุญได้ บอกได้ว่าพระมีความปรารถนาจะทำสิ่งเนี่ย ถ้าคนใดพร้อมที่จะทำก็จงทำเถิด แต่เพิ่นจะบ่บอกว่าบริจาคเท่านั้นบริจาคเนี่ย จะบ่มี เพราะฉะนั้นแล้ว วัดที่เฮาเห็นทุกวันเนี่ย จึงมีกิเลสสอดแทรกเข้าไปนำ อาจารย์จึงพูดอยู่เสมอว่า มาหาอาจารย์ บ่ต้องเสียค่ากัณฑ์เทศน์ ฟังจนหูฉีกแม่นบ่ บางเทื่อฟังเป็นชั่วโมงชั่วโมงนะ แต่ถามว่าได้บุญบ่ ได้เสียเงินบ่ บ่ เนี่ย แม่นบ่มีโยมอาจารย์ก็บันทึกไฟล์เสียงอยู่แล้ว เพราะฉะนั้นแล้วการปฏิบัติ การศึกษาธรรมะเนี่ย มันขึ้นอยู่กับความเข้าใจ บอกแล้วนะ สวรรค์ พรหม มันอยู่ตรงไหน ให้ทานแบบใดมันสบายใจ ตายไปแล้วจั่งใดมันจะอุ่นใจ คันตัวเองระลึกได้ ระลึกถึงกองทานกองเจ้าของไว้เนี่ย เจ้าของก็จะได้ผลเต็มที่ เพราะฉะนั้นแล้วให้พิจารณาดูก็แล้วกันนะ เอาละ พูดไปพูดมาสมควรแก่เวลาเนาะ ขอยุติเด้อ ยุติการอนุโมทนาคาถา เอาไว้แค่เพียงเท่านี้ก็แล้วกันนะ แม่เฮียงบ่ เออ คุณแม่เฮียงอยากจะมาจำพรรษาทุกวันพระเนี่ยก็มาได้ ทุกวันพระก็จะมีการปฏิบัติ สิพาไปนิพพาน สิบ่เฮ็ดแบบเล่นๆ แบบมานั่งหลังขดหลังแข็งบ่เอาเลย สิบอกว่าการกำหนดจิตแบบใดมันจั่งสิไปนิพพานเร็ว การซอมเบิ่งเจ้าของ ซอมเบิ่งจั่งใดจั่งสิเห็นตัวตน ถ้าบ่เห็นตัวตนจะสร้างตัวตนขึ้นมาได้จั่งใด เนี่ย ถ้าเฮาสร้างตัวตน เช่น โดยอาศัยเจตนา เจตนาเป็นตัวตนนะ บางคนคิดว่าการภาวนาคือมานั่งเบิ่งลมแล้วก็บ่ได้อิหยัง ถ้าเฮากำหนดจิตเป็นเนี่ย เฮาสิเห็นว่าตัวตนมันคืออิหยัง ความคิดเป็นตัวตนได้อย่างไร ความรู้สึกเป็นตัวตนได้อย่างไร เช่น อาจารย์ว่า เอ้า ถ้าอยากเห็นตัวตน ลองสร้างมันขึ้นมาติล่ะ สร้างจั่งใดอาจารย์ เอาหายใจเข้าออกเร็วๆ นี่สิ นี่คือเจตนา เจตนาที่จะหายใจเข้าใจออกเร็วๆ เนี่ย คือเฮาตั้งใจ ไอ้ความตั้งใจนั่นแหละ มันคือตัวตน เห็นบ่ เอาลองบ่ตั้งใจติล่ะ เฮาเห็นตัวตนบ่ เนี่ย มันก็เฮาบ่ได้ตั้งใจสังเกตเบิ่งลมหายใจ เฮาบ่รู้ว่าร่างกายมันหายใจแม่นบ่ แต่ร่างกายมันหายใจนะ แต่เฮาบ่เห็นลมหายใจเฮาออก มันเป็นเพราะหยัง เพราะเฮาบ่ได้มีเจตนาตัวตนกับมัน มันจึงเป็นธรรมะ ธรรมะก็คือธรรมชาติที่มันนั่นเลย ไอ้ตัวที่มันแทรกขึ้นมาบ่แม่นธรรมะก็คือตัวตน เข้าใจบ่ อย่างงเด้พ่อหมอ เหมือนกับว่าที่ว่าคันเฮาเพ่ง เฮาจ้อง มันจะเป็นตัวตน ถ้าเฮาบ่เพ่งบ่จ้องล่ะ เหมือนกับเฮาบ่ได้เบิ่งลมหายใจจั่งซี้ ถามว่าร่างกายมันหายใจบ่ หายใจปกตินะ แต่เฮาไปเพ่งตรงไหน เพ่งความคิด เพ่งความรู้สึก เฮาลืมลมหายใจ เนี่ย แต่เมื่อเฮากลับมาเพ่งลมหายใจ ตัวตนมันได้จดจ่ออยู่กับลมหายใจ แล้วมันลืมหยัง ลืมความรู้สึก ลืมเวทนาไป เห็นบ่ ไอ้ตรงนี้แหละที่พระพุทธเจ้าว่าให้ดูดีๆ มันเกิด มันดับ มันบ่แม่นตัวตนนะ อย่าไปหลงเล่นกับความคิด ไปหลงเล่นกับความรู้สึก ใครอยากไปนิพพานก็ให้ปฏิบัติในลักษณะที่อาจารย์เว้า แล้วอย่าไปกำหนดว่าจะต้องนั่งสมาธิอย่างเดียว นั่งบนเก้าอี้ก็ได้ เมื่อยนั่งก็เดิน เมื่อยเดินก็นอน อย่าไปบังคับตัวเอง บ่แม่นมาอยู่วัดนำอาจารย์ละให้เดินอยู่เบิดมื้อ ให้นั่งอยู่เบิดมื้อ คือวัดอีหยังก็นอ วัดนี่แม่นอยู่แถวพันนานี่แม่น เอิ้นวัดหยังก็ วัดที่ว่าปฏิบัติเข่งๆ อะ จำได้บ่ เออ นั่นแหละนะ วัดป่าโสมพนัสบ่ เออ ที่ว่าบ่ให้นอนตอนกลางเว็น ให้เดินอยู่ 8 ชั่วโมง พัก 2 นั่ง 4 ชั่วโมง เดิน 4 ชั่วโมง อิหยังซี้ แล้วบางคนก็คิดว่านั่นน่ะมันคัก อาจารย์บอกเลย นั่นแหละคือตัวตน คือคนบ่เข้าใจ ต้องอาศัยแบบทุกข์ๆ จั่งเห็นตัวตน แต่ความเป็นจริงแล้ว จำเป็นบ่ที่จะต้องทรมานเดิน 4 ชั่วโมงเนี่ย เหมือนกับให้ลูกสาวของแม่เฮียงเนี่ย มานั่งสมาธิ 4 ชั่วโมง เจ้านั่งได้บ่ นั่งสมาธิ 4 ชั่วโมงเนี่ย เจ้าจะรู้สึกว่าปานตกนรก นึกว่าสิได้ขึ้นสวรรค์ มันสิปานตกนรก แล้วเจ้าไปเบิ่งท่านพาหิยะ พาหิยะเนี่ยนั่งย่องย่อ เสื้อผ้าก็บ่ได้ใส่ ปะหำปะหยังอยู่ นั่งกระโยงพนมมือพระพุทธเจ้าจั่งซี้ ฮู้จักนั่งกระโยงบ่ นั่งย่องย่อนะ พนมมือขึ้นจั่งซี้ โอ้ย ข้าแต่พระองค์ผู้เจริญ ข้าพเจ้าบ่รู้ความตายจะมาถึงตอนไหน ขอพระองค์จงแสดงธรรมโปรดข้าพเจ้าด้วยเถิด พระพุทธเจ้าห้ามอยู่สามเทื่อว่า พาหิยะ เวลานี้บ่แม่นเวลาฟังธรรม เธอน่ะต้องรอก่อน พาหิยะก็อ้อนวอนอยู่ตั้งสามเทื่อ พุทธเจ้าก็เลยบอก คันซั้น เอ้า แสดงธรรมโดยย่อให้ฟัง พาหิยะ เห็นหยังก็สักแต่ว่าเห็น รู้ก็สักแต่ว่ารู้ เพิ่นฟังแค่เนี่ย เ ผลอๆ กันก็บรรลุเป็นพระอรหันต์แล้ว ไหนล่ะสมาธิ ไหนล่ะเดินจงกรม 4 ชั่วโมงอะ มันอยู่ตรงไหน บ่มีเลย ความเข้าใจเนี่ยมันสำคัญที่สุด เข้าที่สุด มากกว่าการที่เราไปนั่งสมาธิหลังขดหลังแข็งนะ มีญาติโยมคนหนึ่งนะ เขาเรียกว่าบัณฑิตจอกเหี้ยน เคยได้ฟังบ่ บัณฑิตจอกเหี้ยน เป็นจั่งใดบัณฑิตจอกเหี้ยน ฝนตกจั่งซี้นะ ก็ถือเสียมเนี่ยไปขุดไปปูข้าวขึ้นมา พอกินเอาข้าวเบิดแล้วก็กลับมาบวช หน้าแล้งก็กลับมาบวชเป็นพระ บวชอยู่ตั้งหกเทื่อ สึกหกเทื่อ บวชครั้งที่เจ็ดเนี่ย ก็สิบวชเนี่ยเป็นหยังฮู้บ่ ไปนอนอยู่เนี่ยเห็นเมีย เห็นเมียกำลังท้อง ท้องมันใหญ่ขึ้น แล้วเมียนี่เสื้อผ้าบาดนี้ คือจั่งคนเฮาใส่ผ้าถุงเนาะ ขี้โพก็สวดออกบาดนี้นะ บัณฑิตจอกเหี้ยนเนี่ยไปเห็นเมียท้องนอนอยู่ล่ะ นึกถึงซากศพที่มันขึ้นอืด นอนขึ้นอืดบวมเป่งจั่งซี้ ก็เดินในใจว่า โอ้ย วุ่นวาย วุ่นวาย บ่สวยบ่งาม เดินจ่มมานำทาง บรรลุเป็นพระโสดาบัน เห็นความเบื่อหน่ายที่มันอยู่ในร่างกาย เมื่อมันเกิดความเบื่อหน่าย มันบ่อยากอยู่ใกล้ บ่อยากจับ บ่อยากแตะต้องแล้ว มาขอบวช บวชได้บ่นานนะ เพิ่นกะได้บรรลุเป็นอรหันต์ ตอนในขณะที่บวชนะ อยากจะสึกออกไปเฮ็ดไร่เฮ็ดนา สุดท้ายแล้ว เพิ่นก็เอาจอกเหี้ยนของเพิ่นเนี่ย ที่มาบวชเนี่ย ดึกลงน้ำนะ หลับตาแล้วก็ดึกลงน้ำ หาบ่เห็นว่ามันตกตรงใด สุดท้ายเพิ่นก็เลยตั้งใจบวช บวชแล้วก็เป็นพระอรหันต์ได้ อาจารย์ก็เลยถามว่าพวกเฮาเนี่ยนะ บ่ต้องไปลงทุนนั่งสมาธิหลายๆ ชั่วโมงดอก ให้ปฏิบัติเอา อาจารย์ก็เฮ็ดแนวแปลกๆ ก็เลยสติบ่ดีว่าเนี่ย สติบ่ดี ฮู้อยู่บ่อาจารย์เฮ็ดจั่งใด เอ้อ คุณแม่นิด คุณพ่อหมอ ฮู้อยู่บ่อาจารย์ปฏิบัติจั่งใด คันนั่งอยู่ในฮ่ม นั่งอยู่ในห้องแอร์เนี่ย มันง่วงนอน อาจารย์ก็ได้ผ้าผืนหนึ่ง เอาผ้าผืนหนึ่งครอบหัวเจ้าของ มายืนภาวนา บ่แม่นนั่งภาวนานะ ยืนตากแดด ลองเฮ็ดเบิ่งเด้อ สติดีดีเด้ แดดมันฮ้อน สติมันก็เพ่งอยู่กับเวทนา เหงื่อก็ไหลออกมา สติก็ตั้งเบิ่ง ตาก็หลับ สติก็ท่องเที่ยวในกาย ยืนในขณะที่ยืน ลมพัดมาก็รู้ตัว แดดส่องเข้ามาก็รู้ตัว เจริญสติ อาจารย์ยืนจัก 45 นาทีนะ 45 นาที ออกจากแสงแดดแล้วก็มานั่งสมาธิเนี่ย อยู่กดน้อย อยู่อันกดเฮาน่ะ เนี่ยมันจะมีกด เขาเรียกว่าเป็นเต็นท์ เต็นท์สำหรับนั่งสมาธิแหละ สตินี่โคตรดีเลย ลองเบิ่งเด้อคุณแม่ปัทมาเด้อ คุณแม่จำปา เจ้าอย่าไปนั่งแต่ในฮ่มหลาย เอาลองเฮ็ดคือจั่งอาจารย์เบิ่งเด้อ คันนั่งสมาธิอยู่ในฮ่มแล้วมันคือจั่งง่วงนอนแท้อาจารย์ เอาลองไปยืนตากแดดเบิ่งเด้อ ตากแดดปุ๊บ อันดับแรกเลยมันสิเห็นจิตที่มันวุ่นวายว่า มันอยากเข้าฮ่ม มันคือฮ้อนแท้ เห็นบ่ มันสิเห็นความคิด เห็นความอยาก เห็นความดิ้นรนเลยว่า อยากทำสิ่งนั้น อยากทำสิ่งนี้ อยากเป็นแบบนั้น นั่นล่ะคือตัวตน ความอยากเกิดขึ้นแล้ว ความคิดนำเสนอแล้ว จะทำตามมันบ่ล่ะ ฮะ เอ้า ก็ต้องการเห็นตัวตนอยู่แล้ว ว่าแม่นหรือ ก็นี่ไง ตัวตนคือความอยากมันทำงานแล้วเด้บัดนี้ มันอยากเข้าฮ่ม บ่ทำตามความอยากมัน มันลงโทษเฮาบ่ ลงโทษเฮาอีก เห็นบ่ ก็เหมือนกับอาจารย์สอนญาติโยมนี่แหละ วิธีการฝึกที่จะละสภาวะละตัวตนเนี่ย มันมีเยอะแยะนะ มาเถอะ เดี๋ยวจะสอนกันให้ อย่าไปเอาแต่รูปแบบนั่งสมาธิภาวนาพุทโธพุทโธอย่างเดียวหลาย ธรรมที่มันดีกว่าพุทโธก็ยังมีอยู่ เข้าใจบ่ โพชฌงค์เจ็ด สติปัฏฐานสี่นะ กายคตาสติ พิจารณาอสุภกรรมฐานนั่นสิ สามารถที่จะเฮาบรรลุเข้าถึงมรรคผลนิพพานได้เด้ บ่แม่นแต่ไปท่องแต่พุทโธ พุทโธ พุทโธ เจ้าพุทโธลงไป เจ้าบ่เบื่อบ่หน่ายเนี่ย คันเจ้าสิภาวนาพุทโธน่ะ ให้เจ้าไปภาวนาอสุภกรรมฐานอยู่ในจิตของเจ้า เจ้าสิยังมีโอกาสบรรลุธรรมเร็วกว่าพุทโธ เชื่ออาจารย์บ่ เชื่ออยู่บ่คุณแม่จำปา เจ้าพิจารณาอสุภกรรมฐานเนี่ย เจ้าสิเกิดความเบื่อหน่ายในร่างกาย เห็นไส้ เห็นอุจจาระจั่งซี้ เว้ากับสาธุนะอาจารย์เกิม กับข้าวก็แซ่บอยู่ดอก เจ้าลองเบิ่งอุจจาระ ตอนเฮาขับถ่ายออกมามันเหม็นส่ำใด แล้วเจ้าเห็นสิ่งเหม็นๆ ที่มันอยู่ในลำไส้เฮาที่มันขดเป็นไส้เป็นไส้ คันเจ้ายังบ่เห็นภาพ ให้เจ้าไปร้านขายหมูเด้อ ไปขายหมู แล้วเจ้าไปเบิ่งอันไส้หมูที่เขาคั่วออกมากองอันน่ะ แล้วเจ้าก็ไปเอาดังของเจ้าน่ะ ไป อันนี้สมมุติให้เป็นไส้หมูเด้อ เข้าใจบ่คุณแม่เฮียง เนี่ย เจ้า เจ้าเอาดังเจ้าเนี่ยไปใกล้ๆ ไส้หมูน่ะ แล้วก็ดมเบิ่ง มันคาวบ่ คิดว่ามันคาวบ่ ไส้หมู ปอดหมูก็อยู่ตรงนี้ ไส้หมูก็กองอยู่ตรงนี้ ไอ้ตับอยู่ก็กองอยู่ตรงนี้ บัดนี้หัวก็กองอยู่นี่ บัดนี้ ไปดมเบิ่งเด้อ เอาจมูกไปดมเบิ่ง คาวบ่ รังเกียจบ่ นะ ถ้าเฮาเห็น อันนี้เขาเรียกว่าอสุภะ คือความบ่สวยบ่งาม เฮาเห็นสิ่งคาวๆ อยู่ในร่างกายเฮาเนี่ย นั่งแล้วก็ผะอืดผะอม สิโฮงสิฮากออก เกิดความเบื่อหน่ายในร่างกายเฮา นะ เมื่อมันเกิดความเบื่อหน่าย มันบ่อยากแตะต้องบุรุษเด้ มันสิบ่อยากแตะต้องสตรีเลย มันสิบอกว่าคาวเหม็น เกิดความเบื่อหน่าย เมื่อมันเบื่อหน่าย เบื่อหน่ายมาก พุทธเจ้าว่าหยัง คลายความกำหนัด ความกำหนัดแปลว่าหยัง แปลว่าความยินดี ยินดีในร่างกาย ยินดีในตรงนั้นนี่ เช่น อยากประดับประดาเนี่ย มันสิบ่เอาอีกแล้ว มันสิคลายความเบื่อหน่ายออกไปเลย ตรงนี้แหละ มันจะเฮ็ดให้เจ้าเนี่ย บรรลุเป็นพระอรหันต์ได้ ที่เกิดจากความเบื่อหน่าย เมื่อมันเบื่อหน่ายปุ๊บ จิตมันสิบ่ดิ้นรนแล้ว มันสิบ่เวียแสวงหาแล้ว มันสิบ่อยากได้ร่างกายแล้ว มันสิอยากได้ร่างกายทิพย์ กายเทวดาเนี่ย เหมือนกับให้คุณแม่จำปาจั่งซี้ ฮะ เจ้าลองนึกภาพเบิ่งเทวดานะ เขาสิบ่มีกลิ่นกายออกเด้ กายของเขามันสิหอมอยู่ตลอด เหมือนกับเฮาดมดอกไม้ ดอกอีหยังก่อนนะ ดอกสะเลเตบ่ เคยเห็นดอกสะเลเตบ่ ไอ้ที่มันเป็นดอกขาวๆ อ่ะ เป็นต้นขาวๆ อ่ะ แม่นอยู่โยมแม่ ดอกใหญ่ๆ น่ะแหม ดอกเขาเอิ้นดอกอีหยัง ดอกขาวๆ น่ะแหม เขาเอิ้นหยังก่อ ดอกแก้วบ่ บ่แม่นนะ มันเป็นดอกใหญ่ๆ น่ะนะ บ่แม่น ดอกพุดมันดอกน้อยๆ แหลมๆ โอ้ย คู่นี่ก็เลย เขาเอิ้นแต่ดอกสะเลเตนะ เออ เดี๋ยวมันเป็นดอกขาวๆ ดอกขาวๆ หอมๆ น่ะ กลิ่นกายของนางเทพอัปสรก็เหมือนกัน เขาสิเป็นกลิ่นหอมๆ อ่อนๆ ออกจากกาย เขาสิบ่มีกลิ่นเหงื่อเด้โยมแม่ ละเทวดาเนี่ย เขาบ่มีเหงื่อเด้ เขาคันเทวดาตัวใดเหงื่อออกจากร่างกายของเขาเนี่ย เขาสิจุติ เขาสิกลับมาเกิดแล้วพวกนั้น นะ เทวดานางเทพอัปสรสิเขาสิบ่มีเหงื่อ สิบ่มีการเข้าห้องน้ำ บ่มีการเยี่ยวเด้ เจ้าอย่าไปคิด แม่ปัทมา คุณแม่เฮียง เจ้าอย่าไปคิดว่าเทวดามีห้องน้ำ มีห้องส้วมเด้ เขาบ่มีห้องส้วมเด้ เพราะเขาบ่ได้กินอาหาร นะ พวกนี้เขาสิมีร่างกายเป็นทิพย์ เกิดจากโอปปาติกะพวกเนี้ย ถามว่าอยากได้บ่ล่ะ เนี่ย คนใดที่พิจารณาอสุภะเนี่ย เขาว่า โอ้ย บ่อยากได้ร่างกายนี่แหละ อยากได้ร่างกายทิพย์ เขาจะนึกถึงแต่นางเทพอัปสรนะ โอ้ย อยากได้ร่างกายทิพย์ อยากได้ร่างกายทิพย์ เมื่อภาวนาบ่อยๆ ไว้เขา มันสิเบื่อหน่าย เอาไปเอามา มันสิบ่สนโลกเลยบัดนี้ เห็นเนื้อสัตว์ก็จะบ่กินเนื้อสัตว์เลย สังเกตบ่ คนที่เขากินเจอะนะ บ่แม่นว่าเขาบ่อยากเด้ เขาเบื่อ เขากินแล้วเขาสิฮากเลย เขาเห็นอสุภะในตัวของเขาอะ นึกภาพออกบ่ แต่ซุมื้อนี่มันกินเจ มันถืกบังคับ รู้จักอยู่บ่ คุณพ่อหมอแม่นิด บังคับจั่งใด เช่น เห็นเขากินเจก็อยากกินเจนำเขา แต่มันบ่ได้เกิดจากจิตที่ว่ามันศรัทธาเด้ ไอ้คนที่กินเจ พระที่เพิ่นกินเจน่ะ คือเพิ่นพิจารณาอสุภกรรมฐาน จนมันฝังอยู่ในอนุสัยของเพิ่น ฝังในส่วนลึกๆ มันกินเนื้อสัตว์บ่ได้ กินเนื้อเข้าไปเหมือนกับจั่งใดนะ นี่ เห็นหยัง อ่ะ เห็นเป็ดจั่งซี้ เพิ่นก็จะมองเห็นเป็นเป็ดดิบ เห็นบ่ เห็นไส้ เห็นต้มปอดก็สิเป็นปอดดิบเลย กินบ่ได้เลย อสุภะมันขึ้นมา แต่ของอาจารย์ อาจารย์บ่นึกถึงแล้ว เอาไปจิ้มกับน้ำจิ้มก็แซ่บเสยแล้ว เห็นบ่ เนี่ย คนที่พิจารณาอสุภกรรมฐาน มีโอกาสบรรลุเป็นพระอรหันต์ได้สูง คนที่เขาในครั้งพุทธกาลที่ว่านักบวชนะ บ่รู้โยมเคยได้ยินบ่ว่า คนที่เพิ่นปฏิบัติธรรมในครั้งพุทธกาล บรรลุเป็นพระอรหันต์น่ะ เกิดจากการพิจารณาอสุภกรรมฐาน บ่แม่นภาวนาพุทโธเด้โยมแม่เอ๋ย บ่แม่นไปท่องพระนามพระพุทธเจ้าเด้ เพิ่นพิจารณาความบ่สวยบ่งามในร่างกายเพิ่น จนบรรลุเป็นพระอรหันต์ส่วนมาก เข้าใจบ่ ส่วนโยมล่ะ โยมเขานึกถึงการให้ทาน การรักษาศีล การละกิเลส เขาจึงบรรลุเป็นพระโสดาบัน จั่งเป็นพระอรหันต์ เหมือนกับอาจารย์เล่าเรื่องว่ายัสสากุลบุตร เป็นบุตรเศรษฐีเนี่ย บรรลุย้อนหยัง ย้อนฟังเรื่องของการให้ทานเด้พ่อหมอ การรักษาศีล แล้วเพิ่นก็คิดตามว่า ถ้าเพิ่นให้ทานรักษาศีลจะได้อีหยัง พระพุทธเจ้าก็ว่าก็ได้สวรรค์ พระองค์ก็แสดงว่าสวรรค์เป็นของบ่เที่ยง มีเวลาเบิด เบิดสวรรค์แล้วก็ต้องมารับบาปกรรมอีก ถ้าอยากได้ความสุขยั่งยืนล่ะ ก็ต้องออกบวช ออกบวชเนี่ย นักบวชเนี่ยศึกษาเรื่องหยัง ศึกษาเรื่องความจริง มีอยู่สี่อย่าง ได้แก่ทุกข์ สมุทัยเหตุให้เกิดทุกข์ นิโรธคือการดับ แล้วก็มรรคนะ ทางที่จะเดินถึงความพ้นทุกข์ เพิ่นเข้าใจเรื่องเนี่ย บรรลุเป็นพระอรหันต์ได้ ให้พิจารณาดูก็แล้วกันเนาะ นะ เอาละ พูดไปพูดมา พูดให้ฟังแค่เพียงเท่านี้ก็แล้วกันนะ อ่ะ ก็ขออนุโมทนาสาธุกับนางสาวไพลินเนาะ นะ เครือบุตรดี บ้านนางเติง ได้ถวายปัจจัยจำนวน 500 บาท สมทบทุนร่วมสร้างถนนนะ ขออุทิศส่วนบุญส่วนกุศลให้กับคุณพ่อสอเนาะ คุณแม่ของ คุณแม่บอ บ่แม่นคุณแม่ของ คุณแม่บอเนาะ เครือบุตรดีนะ แม่นบ่โยม อ่านถืกบ่ ก็ขออนุโมทนาสาธุ ขออนุโมทนาสาธุกับเด็กชายปฐมทิศนะ เครือบุตรดี บ้านนางเติง ถวายปัจจัยจำนวน 500 บาท สมทบทุนร่วมสร้างถนนนะ ขออุทิศส่วนบุญส่วนกุศลให้กับเจ้ากรรมนายเวรนะ ก็ขออนุโมทนาสาธุ ขออนุโมทนาสาธุกับคุณแม่สมร เครือบุตรดี พร้อมลูกหลานบ้านนางเติง ถวายปัจจัยจำนวนอีก 200 บาท สมทบทุนสร้างถนนเนาะ สิ่งของนำมาถวายมีผ้าอาบน้ำฝนหนึ่งผืน ขออุทิศส่วนบุญส่วนกุศลนะครับ นายวิราชนะ เครือบุตรดีนะ ก็ขออนุโมทนาสาธุ ขออนุโมทนาสาธุกับคุณแม่ปัทมา คุณพ่อสำรวมเนาะ เครือบุตรดี พร้อมลูกหลานบ้านนางเติง ถวายปัจจัยจำนวน 1,000 บาท เพื่อบำรุงเป็นค่าน้ำค่าไฟ สิ่งของนำมาถวายมีผ้าอาบน้ำฝนหนึ่งผืน สังฆทานหนึ่งชุด ขออุทิศส่วนบุญส่วนกุศลให้กับคุณพ่อเปียน คุณแม่ของ เครือบุตรดีนะ ก็ขออนุโมทนาสาธุ ขออนุโมทนาสาธุกับคุณแม่วิเชียรนะ ดวงปากดีนะ บ้านนางเติงนะ ถวายปัจจัยจำนวน 500 บาทนะ เพื่อสมทบทุนในการสร้างถนน สิ่งของนำมาถวายมีโออิชิหนึ่งลัง แล้วก็มีน้ำดื่มสองแพ็คนะ มีขนม แล้วก็ปลากระป๋อง แล้วก็พร้อมกับดอกไม้ธูปเทียน ผ้าอาบน้ำฝนนะ ก็ขออนุโมทนาสาธุ ขออนุโมทนาสาธุกับคุณแม่จำปา เครือบุตรดี พร้อมครอบครัวบ้านนางเติง ถวายปัจจัยจำนวนอีก 1,000 บาทนะ สมทบทุนสร้างถนน สิ่งของนำมาถวายมีผ้าอาบน้ำฝน แล้วก็มีเทียน แล้วก็ เอ็ม 150 อีกหนึ่งแพ็ค แล้วก็สปอนเซอร์นะ ขออุทิศส่วนบุญส่วนกุศลกับคุณพ่อคุณแม่นะ ก็ขออนุโมทนาสาธุ ขออนุโมทนาสาธุกับคุณแม่บุญเฮียงนะ หลินผู้ บ้านนางเติง ถวายปัจจัยจำนวนอีก 500 บาท สมทบทุนสร้างถนน สิ่งของนำมาถวายมีผ้าอาบน้ำฝน แล้วก็มีข้าวสารเนาะ ขออุทิศส่วนบุญส่วนกุศลแก่คุณพ่อคุณ หลินผู้นะ คุณพ่อคุณเนาะ พ่อคุณหลินผู้นะ ก็ขออนุโมทนาสาธุ ขออนุโมทนาสาธุกับคุณแม่นิดนะ คุณแม่น้อย แล้วก็คุณพ่อหมอเนาะ บ้านเนินโพนทองเนาะ ถวายปัจจัยจำนวน 1,000 บาทนะ เพื่อบูชาธรรมนะ ก็ขออนุโมทนาสาธุ ก็ขออนุโมทนาสาธุกับญาติโยมนะ สาธุชนทุกคนทุกท่านนะ ที่ได้มาส่งเสบียงเลี้ยงอาหารพระคุณเจ้านะ ต่อไปรับพรเด้อนะ รับพรแปลก็แล้วกันนะ กรวดน้ำเด้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง